ยากั๋นนี่นะ เกลียดซัง ขุ่นข้องหมองมัว หยิ่งทรนง มีโลภโกรธหลงเนี่ย แล้วก็มีความหันแก่ตั๋วมากมายขนาดนั้น ทำไมกั๋น เพราะต๋อนตี้เฮาต้องจากไปเนี่ย เฮาก็จะต้องบ่ได้เอาหยังไปเลย แม้แต่อย่างเดียว แม้แต่ชิ้นเดียว นี่ มีแต่บุญและบาปเท่านั้นนะ ตี้จะติดตั๋วเฮาไปสู่ภพใหม่ นี่ กำสอนครั้งสุดท้าย พระพุทธองค์ได้ตรัสไว้แก่ ก่อนตี้เสด็จดับขันธ์ปรินิพพานนะ พระองค์เปิ้นได้ตรัสไว้ว่า อย่าประมาทนะ อย่าได้ประมาทนะ อย่าประมาทในชีวิตว่าจะยืนยาว เนี่ย ไปประมาทเน่อ โอ้ อายุเฮาจะยืนยาวอยู่อี้นะ เอามาผ่อแล้วคนต๋ายบ่าเดี่ยวเนี่ย เป๋นตี้ผ่าน่ะ ลุบลิบตุ๊ลุงเขาเนี่ย มอก 50 ป๋าย 60 ป๋าย 70 ป๋าย เต้าอั้นเอง 80 90 ก็มี แต่มีไปน้อยนะ มอกอะ มอก 50 ป๋าย 60 ป๋าย 70 ป๋าย เป๋นได้โลดแหละ แต่เฮาก็ทำความดีไว้นะ อย่าประมาทว่าชีวิตจะยืนยาว และก็อย่าประมาทว่าในวัยว่ายังหนุ่มยังสาว นี่ อย่าประมาทในสุขภาพว่ายังแข็งแกร่งกร้าว นี่ อย่าประมาทในเวลาว่ายังมาก ยังเหลือมากเกินจะกล่าว นี่ โอ้ อายุเฮายังมื่นอยู่นะ อย่าประมาทในธรรมะบุญ และบุญกุศลว่า เอาไว้หั้นก่อน บ่ทำเต๊อะ ทำวันใหม่ก่อน บุญน่ะเอาไว้หั้นก่อน วัดอะเอาไว้หั้นก่อนนี่นะ เอาไว้หั้นก่อน บ่ทำเต๊อะ ใผก็ต๋ามตี้ตั้งตนอยู่แบบนี้นะ เพื่อ อันนี้คือความประมาทแล้วนะ คนคนนั้นได้จื้อว่าเป๋นผู้ตี้ใช้ชีวิตตี้ไม่คุ้มค่าตี้สุดนี่นะ ถ้าว่าเฮาประมาทเนี่ยนะ ส่วนใผตี้ประมาท พระพุทธเจ้าตรัสไว้ เป๋นคนตี้ต๋ายแล้วครึ่งตั๋ว ดู กำถาม เปิ้นว่ากำถามสำคัญตี้สุด ตี้เฮาจะถามตั๋วเองก่อนตี้จะลาโลกนี้ไป ก็คือท่านได้เตรียมตัวให้พร้อมต่อการจากลาโลกนี้ไปแล้วหรือยัง นี่ เฮาพร้อมแล้วเหรอ ตี้เฮาจะไปสู่โลกหน้าอี้นะ แล้วก็มาตัวเปล่าแล้ว ก็ไปตัวเปล่า ตายแล้วเอาอะไรไปไม่ได้เลย ตายแล้วไปที่ไหน คนเราเกิดมาทำไม จงอย่าประมาทในการใช้ชีวิตเลย สัพพะทานัง ธัมมะทานัง ชนะติ การทำบุญให้ทานชนะการให้ทั้งปวง จบซะละ ขอบคุณแม่เดือนเพ็ญเน่อ โอ้ กำบ่าเก่ามาเล่าใหม่ มาก็ตึงโมนะซะนะ ฟังไปเต๊อะ นำผู้ก็ตุ๊ลุงจะค้นหาในตางเน็ตนี่แหละเนาะ ผู้เจ้านั้นมันเล่ากำนะซะนะเนาะ อ้าว ก็ยังมีแถมอยู่ เดี๋ยวจะเอาเรื่อง ต๋อนสองนี่จะเอาเรื่องขอบคุณนะครับนะ ขอบคุณ ขอบคุณ นัยยะลึกๆ อี้นะ เปิ้นว่านะ นัยยะลึกนี่เปิ้นจะขอบคุณ ขอบคุณหยังพ่องเนี่ย ก็ลองฟังผ่อเน่อ ศรัทธา ขอบคุณ ขอบคุณนะ นัยยะลึกล้ำ ล้ำลึก ลึกล้ำนี่ของสำคัญ ขอบคุณแหละเนาะ ขอบคุณความผิดพลาด ขอบคุณความผิดพลาดตี้ทำหื้อฉลาดยิ่งกว่าเดิม ขอบคุณความริษยาตี้ทำหื้อกล้าสร้างสรรค์สิ่งใหม่ ขอบคุณกำวิพากษ์นี่นะ กำวิพากษ์วิจารณ์ตี้ทำหื้ออันผลิบานอย่างไร้ข้อตำหนิ ก็นำเสนอแถมยามนึ่ง เปิ้นว่าแก้วตี้คว่ำ แก้วตี้มันขอบนี่นะ อยู่ก๋างสายฝน ต่อหื้อฝน ตกหนักเต้าใดก็ต๋าม ไปว่าแก้วเต๊อะ กะลากะลูกบ่าเป้าหยังก็ต๋ามเน่อ มันค่อมเนี่ยนะ ฝนจะตกกระหน่ำหนักเปียงใดก็ต๋าม ทั้งคืนก็ต๋าม ก็บ่อาจจะติ๋มน้ำติ๋มแก้วได้ นี่ คนตี้บ่ยอมเปิดใจ๋เฮียนฮู้นี่ ต่อหื้อคลุกคลีอยู่กับนักปราชญ์ทั้งคืน ก็ยังคงโง่เท่าเดิม เออ เนี่ยเนาะ เนี่ย เปิ้นว่าจะปีนใต้รถนะ ปีนใต้รถน่ะ จ๋างกะปีนใต้รถน่ะ มันลองขับผ่ออี้นะ มันก็บ่ได้ขับรถสักเตื้ออี้นะ หยังก็ต๋ามเนาะ อย่างเฮาอยู่ใก้นักปราชญ์เนี่ย ความฮู้ความฉลาดจะปราดเปรื่องมานะ อันนี้ก็นำเสนอแถมอย่างนึ่ง นัยยะลึกล้ำคำว่าขอบคุณ คำว่าขอบคุณ ความไม่รู้ตี้ทำหื้อขอบคุณ ฮู้จักฮู้ได้จื้อว่าประสบการณ์ นี่ ขอบคุณความผิดหวังตี้ทำหื้อตั้งสติเปื้อลุกขึ้นใหม่ ขอบคุณศัตรูตี้แกร่งกล้า ตี้ทำหื้อฮู้ว่าเฮานี่ยังมี ยังใจ๋ เปิ้นว่าไม่ใช่มืออาชีพ นี่ เออ เข้าท่าเน่อ แถมบทนึ่งเน่อ ศรัทธาเน่อ แถมบทนึ่งก็เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยม อยู่หื้อเปิ้น เปิ้นว่าอยู่หื้อคนฮัก อยู่ให้คนเขารัก จากไปหื้อเขา หื้อคนเขาอาย นี่ อันนี้มันเป๋นกำตี้ว่า คืออันนี้ใช้ได้ทุกกรณีเลยนะ ไม่ว่าจะฟันครบทุกซี่ ฟันหายบางซี่ หรือฟันทั้งปากไม่มีเลย ก็ใช้ได้หมด ไม่ต้องใช้กาว ไม่ต้องไปหาหมอ ไม่ต้องจองคิว วิธีใช้ก็ง่าย มีมาแต่หึง แต่เมินนานแล้วเน่อ อยู่หื้อเปิ้นฮักก้า จากไปหื้อเปิ้นอาลัยหานี่ มันจะว่าเอ๊ะก็ดีบ่า เฮ้ย ตี้อยู่นี่ก็รกรุงรังบ่า เผียวพัดปัดกวาด เออ อันนี้ก็นาแก่เน่อ คนใดถ้าว่าอยู่ตี้ไหนหมดหั้นนี่เนาะ อยู่ตี้ไหนหมั่นตี๋นหมั่นมือ บ่จิบ่าจิแฮง อยู่เปิ้นก็จ้วยเปิ้นนะ อยู่วัดก็จ้วยวัด อยู่บ้านก็จ้วยบ้านนี่ โอ้ กั๋นจากไปนี่เปิ้นก็อาลัยหาเนาะ อยู่หื้อเขาฮักนี่ อยู่ให้คนเขารัก จากไปหื้อคนเขาอาลัย ล่วงลับไปก็หื้อคนเอ่ยอ้างเถิง นี่ อยู่หื้อคนฮักก็คืออยู่อย่างผู้ให้ นี่ แต่ไปขี้จิ เป๋นผู้ตี้ให้ คือหื้อไอ้พ่อง เปิ้นว่าจะไปขี้จิตระหนี่เนี่ย คนขี้จิใผตึงบ่ถามหา ถ้าคนมีเมตต๋าไปตางใดตึงบ่กั๋น มีเงินคำ มีเงินมีทองแล้ว เปิ้นว่า มีเงินทองแล้วบ่ใจ๊บ่สอย ก๋องเตาหม้อดอย ใผตึงบ่โอดบ่อ้างเน่อ เนี่ย จากไปหื้อเขาคิดเถิงอาลัยก่อนนะ เออ อาลัยก่อนสร้าง จากสร้างสรรค์แต่สิ่งตี้มีคุณค่า เมื่อล่วงลับไป ล่วงลับไปหื้อคนระลึกนึกเถิง เวลามีจีวิตทำแต่คุณงามความดี จ๋นเป๋นตี้จดจ๋ำ นี่ คนเฮาก็อั้นก่าศรัทธานะ บ่ว่าครูบาอาจ๋ารย์ บ่ว่าพระสงฆ์องค์สังฆเจ้า เขาว่าเป๋นครูนะ ครูบางท่านบางคนน่ะอยู่มาเมินไหนนะ จ๋นว่าเป๋นตี้ฮักของลูกศิษย์ลูกหา เออ เปิ้นสั่งย้ายไปอยู่ตี้อื่น นักเลงไห้ก็มีนะ เนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เหมือนกั๋นแหละนี่ ฮู้มาหลายรายนะ ตี้เข้าเถิงประชาชน ตี้คนเปิ้นฮักเปิ้นโฮม ป้อออกแม่ออกศรัทธาสนับสนุน เออ ตั้งแต่เป๋นเณรมา เป๋นตุ๊เป๋นเจ้ามา ก่ำลังจะได้เป๋นตุ๊ลุงนี่นะ เออ ไปจกเบอร์ทหารติดแดงไปอะนะ เออ จ๋ำเป๋นต้องลาสิกขาไป ปุดโต้ คนเฒ่าไห้ซะ แข่งวันขาว เสียดายนะเนาะ เออ ตุ๊เจ้าเปิ้นก็ว่า บ่เป๋นหยังแหละแม่ ออ คันเฮาบ่ต๋ายเอามาบวชแถม เออ อันนี้ก็เป๋นกำพังเพยเน่อ ศรัทธาญาติโยมเนาะ อยู่หื้อเปิ้นอาลัย จากไปหื้อเปิ้นกึ๊ดเถิงหาเน่อ ศรัทธา เนี่ย มีแถมบทนึ่งเนาะ ของเจ้าพระคุณสมเด็จพระญาณสังวร สมเด็จพระสังฆราชสกลมหาสังฆปริณายกเน่อ ชีวิตมีน้อยนักเน่อ แต่จีวิตนี่สำคัญนักนะ จีวิตเฮานี่เป๋นของน้อยนะ ถูกชราครอบงำไล่อยู่ตลอดเวลานี่ เฒ่าแก่มาติ๊กๆ เองนะ แต่จีวิตเฮานี่สำคัญนัก ถึงแม้มันจะน้อยนัก แต่ก็สำคัญนักเน่อ เป๋นหัวเลี้ยวหัวต่อ เป๋นตางแยก จะไปสูงไปต่ำเนี่ย จะไปดีไปฮ้าย เลือกได้ในชีวิตนี้เท่านั้น นี่ พึงสำนึกข้อนี้หื้อจงดี แล้วจงเลือกเถิด เลือกหื้อดีเถิด นี่แหละ แล้วก็เลือกเถิด เลือกหื้อดีเถิด ก็เลือกตางดีอะนะ ศรัทธา เลือกไปตางตี้ดีนะ ข้อคิดขององค์สมเด็จเจ้าพระคุณสมเด็จพระญาณสังวรเนาะ สมเด็จพระสังฆราชเน่อ แถมบทนึ่ง อันนี้เป๋นของหลวงปู่ท่อน หลวงปู่ท่อนเนี่ยเนาะ เปิ้นก็บอกว่า ไปเดือดร้อนอะหยังกับคนนินทา จะไปเดือดร้อนหยังกับคนนินทานี่ ใผนินทาเฮาก็ เฮาบ่ได้ยิน ก็บ่ใส่ใจ๋ ก็สบายสบาย นี่ แล้วก็คนนินทาน่ะ เป๋นยาชูก๋ำลัง นี่ ศัตรูคือยาชูก๋ำลังเนี่ยเนาะ ตี้จะเตือนตั๋วเอง เขาติดีกว่าเขาชม นี่ จะได้ฮู้ตั๋ว ถ้าเฮาเป๋นอย่างตี้นั้นอย่างนั้นแล้ว เฮาจะได้ปรับปรุง แต่เฮาก็จะได้ปรับปรุง เฮาก็จะได้ เอาจะไปโกรธเขาทำไม นี่ ถ้าไปโกรธเขาก็เรียกว่าเฮาแพ้ตั๋วเอง แต่มันตึงมีเนาะ ศรัทธาญาติโยม บ่ว่าตี้ไหนนะ หน่วยงานใดก็ต๋าม บ่ว่าไปนอกไปใน ไปในไปนอก หน่วยงานใดก็ต๋าม ชมรมใดก็ต๋าม มันตึงมีเนาะ กำนินทาก้านี่ กำติฮ้ายติดีนะ บางคนนี่ มันเยี่ยมหยังอะ ถ้ากะติเนี่ย สั่งติดู ติเปิ้นอย่างอั้นอย่างอี้นะ แต่ตั๋วเก่านี่มันติตั๋วเก่านี่ เปิ้นว่า กำนินทานี่เป๋นยาก๋ำลังว่ะ ในหนังสือนี่นะ เปิ้นว่านะ มีกำกลอนอยู่บทนึ่ง เอ๊ะ ลืมไปแล้วกะ กำนินทาน่ะ เปิ้นว่าใด เปิ้นว่าความ กำนินทากาเลเหมือนเทน้ำเนาะ ไม่ชอกช้ำเหมือนมีดเอามากรีดหิน แม้แต่องค์พระปฏิมายังลาคิน แล้วเหตุไฉนคนเดินดินกินข้าวแกงอย่างเรา จะไม่ถูกคนนินทา เนาะ มันตึงโดนนินทาหมดอะ ใผเนี่ยมันโดนนินทา พระพุทธรูปเจ้าอยู่ในวิหารนี่ เขาก็ยังไปติไปละ ไปนินทาไปอยู่ เสียดายนะ เปิ้นปากแต๊อะ งามแต๊ เปิ้นปากเนี่ยนะ ไปนินทาเปิ้น ช่างติเนาะ อันนินทากับ มาเป๋นโลกธรรมตังแปดเหมือนกั๋นเน่อ อันนี้นะ เปิ้นว่ามียศก็เสื่อมยศ มีลาภก็เสื่อมลาภ มีสรรเสริญ มีนินทา มีสุขแล้วก็มีตุ๊กข์ สี่กู่นี่โด มันจึงเป๋นของกู่กั๋น ใผจะมาสรรเสริญเฮาตลอดเวลา มันก็มีติมีตาย มันมีสองเบื้องฝ่าย กั๋นเปิ้นชอบเฮาเปิ้นก็ชม กั๋นเปิ้นบ่ชอบเฮาเปิ้นก็ติ นี่มันมีสองอย่าง จะไปลุ่มหลง แปลว่าจะไปเอนเอียงไปกับมันเนี่ย เปิ้นว่านะ มันต้องยินดียินฮ้าย เปิ้นชมก็สักว่าชม เปิ้นติก็สักว่าติ กำเปิ้นตินี่เฮาก็มาปรับปรุงแก้ไขในต๋นตั๋วเฮา เฮ้ มันเป๋นจาใดนะ คนเฮานี่มัน ว่าบ่ถูกตินี่มันมีเลยนะ ความติ ว่าความเปิ้นตินี่เป๋นยาชูก๋ำลัง แหม นี่นะ เอาแถมบทนึ่งนำเสนอเน่อ ศรัทธา ก็แถมบทนึ่งนำเสนอ เรื่องเล่าปากต่อปากกั๋น สุดท้ายก็เป๋นแค่กำนินทา แน่ เล่ากั๋นปากต่อปาก ในสุดท้ายมันก็แค่กำนินทา เดี๋ยวมันก็ผ่านไปนะ เพราะว่าใจ๊จิตใจ๋ตี้ชอบตำหนิผู้อื่นนะ ใจ๊จิตใจ๋ตี้ชอบตำหนิผู้อื่น มาตำหนิตั๋วเองดีกว่า นี่ ใจ๊จิตใจ๋ตี้ชอบหื้ออภัยตั๋วเอง มาหื้ออภัยผู้อื่น เห็นนะ ถ้าเฮาบ่ทิ้งบุญ บุญก็บ่ทิ้งเฮา ตัณหาเป๋นสิ่งตี้เฮาต้องแก้ กรรมนี่เป๋นสิ่งตี้เฮาต้องชดใช้ ทุกสิ่งทุกอย่างเป๋นสิ่งตี้เฮาต้องดับทั้งนั้นนะ ต้องดับนะ ดับตุ๊กข์นี่นะ ศรัทธา แต่กรรมนี่มันแก้บ่ได้เน่อ ใผว่าแก้กรรมได้พ่อง กรรมนี่แก้ไม่ได้ กรรมคือการกระทำ ทำกรรมอย่างใดก็ต้องได้ชดใช้อย่างนั้น ทำกรรม ว่าทำกรรมตังนอกอี้เนาะ เฮาไปลักขโมยจี้ปล้นเปิ้น ก็อาจจะหลบหลีกได้นะ หลบหลีกตารางได้นะ หรือว่ามีเงินก็ซุกอะ แล้วก็กรรมตี้เฮาทำนี่มัน กรรมตี้จะชดใช้นี่มันบ่หลีกป๊นเฮาได้นะ กรรมนี่มันก็ตึงเฮาทำอย่างใดก็จะได้อย่างนั้นนะ แถมบทนึ่งนำเสนอ กลั้นใจของเรา นี่ เฮากั้นกั๋นเนาะ กั้นใจ๋ของเฮาเน่อ ตั้งแต่ตื่นนอนจ๋นกระทั่งเข้านอน ควรจะฮักษาศีลเนี่ย กั้นใจ๋ของเฮาหื้อสะอาดบริสุทธิ์อย่างสม่ำเสมอ เมื่อกายวาจ๋าใจ๋เฮาบริสุทธิ์ จีวิตของเฮาก็จะมีแต่ความสุขชื่นบาน นี่ สุขสดชื่น ชื่นบาน เบิกบาน โอ้ เข้าท่าเน่อ ศรัทธาเน่อ มีความสุขกายสุขใจ๋เน่อ ความสุขนี่ มีอย่างเป้งอะนะ ถ้าเฮามีความสุข ลูกเต้าเหล่าหลานก็อยู่ถ้อยฟังกำ บ่าเป๋นคนเป๋นเด็กแว่นนะ หาตั้งอกตั้งใจ๋ ฮ่ำเฮนหนังสืออี้นะ ได้ฮับปริญญา ทำหื้อป้อแม่จื้นใจ๋นะ จะไปกึ๊ดหยังนัก เฮาก็มีความสุขละนะ มีความสุข มีความสุขกับร่างกายเฮา แช่มชื่นเบิกบาน ได้กิ๋นได้ตาน เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน ร่างกายของเฮามีพยาธิอัมพาตมาเบียดเบียน นี่ มีโรคภัยไข้เจ็บหยังมาเบียดเบียน มีความสุขเฮามีหนี้มีสิน เนี่ย มีความสุขเฮามีเงินใจ๊จ่ายอย่างบริสุทธิ์นะ หาเงินมาได้ด้วยความมุมานะ บ่ฉ้อบ่โกง บ่ลักบ่จกของใผมากิ๋นมาตาน อันนี้ก็เป๋นความสุขละนะ อย่างตุ๊ลุงเกยว่ากู้เตื้อนะ สุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ แฮะ สุขมีเงินมีคำติ๋มถุงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดาน สุขเฮามีลูกมีหลานเน่อมานั่งแวดเฝ้า สุขของคนเฒ่า สว อย่างเฮาก็อาบน้ำฟังธรรมอะโลงเอ้ย คนหนุ่มเขาไปฟังเฮ้ย บ่ได้ มีคนเฒ่าเฮาเนี่ยก็ฟังกั๋นเนี่ยเนาะ มีความสุขกายสุขใจ๋กั๋นนะ อู้แต๊พ่องบัดบ่าอู้ เปิ้นว่าแหมกำไว้ก็ กั๋นบ่หลิ้นก็บ่โมน กั๋นมีโคนก็มีตี้ไหว้โคยา กั๋นมีศาสนาก็มีตี้ไหว้พระเจ้า กั๋นบ่มีคนเฒ่าก็บ่ลำมีใผมาเป๋นมาฟังน้ำฟังธรรม เนาะ ศรัทธา ไปเตสน์ธรรมก๋างวิหาร ก๋านธรรมนึ่ง ยื่นมือส่องอันเนี่ย จอมเข้าไปกะลิ้ง กะลิ้งบาทนึ่งนี่ แม่ค้าเอาปู๋จาเต้าใด ปู๋จากะเด็ด 5 บาทเนี่ย อันนี้แม่สีเหรอ แม่มาเหรอ แม่มาจะดื้อ ใส่ 10 บาท เหรียญ 10 นี่ โอ้ มาตกดังล้ำเหลือนะ เอาเองเด้อ ฉันไม่คิดเลยว่ามันจะได้ผลจริง แต่พอเห็นผลลัพธ์ก็แอบขนลุกนิดๆ มาดูอีกแผ่นกัน แผ่นนี้ดำยิ่ง อันแม่เนี่ย แม่มา แม่ป้า แม่ป้า เอาสีโมงสีหมุนลบปื้นหน่อยมันได้ มันดังเนาะ เออ เป็นกำหลิ้นมาได้นะลุงเด้อ อ้าว แถ มบทนึ่งเน่อ ของต้านพุทธทาสภิกขุ บ่มีใผเล่าความชั่วของตั๋วเองนะ มีใผเล่าความชั่วของตั๋วเองนะ เบื้องหลังเนี่ย มีใผเล่า เปิ้นว่าปูดเสิง เปิ้นหลัง หันหลังนี่นะ ไม่มีใครเล่าความชั่วของตัวเองให้คนอื่นฟัง ดังนั้น เฮาจึงบ่ควรฟังกำข้างเดียวเนี่ย ฟังความข้างเดียวเนี่ย เปิ้นว่าไปฟังก๋องหน้าเดียว เฮาฟังมันอู้นี่ปิ้นจะปิ้นนะจะดีเนี่ย เปิ้นฟังก๋องหน้าเดียวนะ แต่เปิ้นจะสอบสวนสอบถามก็ฟังตึงสองหน้านั่นเนาะ นี่ก็คือบ่มีใผเล่าความชั่วของตั๋วเองหื้อคนอื่นฟังนะ แถมบทนึ่งนำเสนอ คนเลว คนเลวที่แสดงตัวไม่น่ากลัวเท่าคนชั่วที่สวมหน้ากากเป็นคนดีแน่ โอ้ ศรัทธาเฮา คนเฮา รู้หน้าแต่ไม่รู้ใจนะ ตำเตอคนเฮานี่นะ ปุโธ ศรัทธา แต่งตั๋วภูมิฐานนะ ศรัทธา ใส่เกิบเหลื่อมมับมับ ใส่เนกไทนะ ปุโธ บ่ฮ้ายบ่ดี จะไปฟังเจอเต๊อะเน่อ นะ ตำเตอมัน โอ้ เดี๋ยวนี้แก๊งคอลเซ็นเตอร์ก็หลายเน่อ ศรัทธาเน่อ เตอมาจุมาหลอก เปิ้นโทรศัพท์มานี่ ฮ้ายบ่ดีก็จะไปฮับ ตำเตอมันก็มาแก๊งหลอกลวงอะ ศรัทธา เปิ้นว่า โธ่ เฮาก็จัดหลักแล้วนะ มันยังมาก้านมาอยู่นะ หลักสอกก๋อมตะวอกวิ่งอย่างเงี้ย อ้าว แหมกำนึ่งนำเสนอเนาะ มันเสี้ยงเวลาเนาะ โอ้ มันเต้นเปิดสายอะก้า พอสมควร ป้อบุญธรรม ปงหนอง ฟังกั๋นอยู่เหรอ ป้อหนานเพชร ไวยาวัจกร ป้อหลวงอันเหล็กเขาเนาะ แล้วตังป้อบุญเย็นตวยเน่อ วิชาเถิน คือเติงหาตลอดเน่อ ป้อบุญเย็นเขา หลายๆ ท่านเนาะ ไปตังเวียงป่าเป้า ไปตังแม่สวย แม่สาย โอ้ แม่สายแต๊ก็บ่เถิงก่อเนาะ สันเตอก็ครูบาอาจ๋ารย์เปิ้นมาออกรายก๋านก็ซุ่มฟังกู้ตุ๊นกู้องค์อะ วันนี้ติดจากตุ๊ลุงนี่ก็ฟังอาจ๋ารย์ต้านพระมหาเสาแก้ว หรือว่าต้านพระครูปริยัติรัตนโชติ เปิ้นเจ้าละอ่อนนะ ละอ่อนแม่ญิงเนี่ย ละอ่อน โอ้ย สวดธรรมจักรก็ได้ หลับต๋าว่าเลยนะ อุ้มได้หมดหอ แล้วก็เปิ้นจะได้มาไหว้พระ เปิ้นว่าสวดมนต์แปลตวยเนาะ ต้านพระครู เปิ้นเป๋นเจ้าคณะตำบลน่ะนะ พระครูพระมหาเสาแก้วนะ ทุกวันเสาร์อะเนาะ แถมบทนึ่งเน่อ ก็เดี๋ยวจะส่งงานหื้อน้องเจเจแล้วนะ น้องเจเจเกมเน่อ จะออกก่อนเวลาหื้อหน่อยก่อเนาะ ก็จะออกก่อนเวลาหื้อหน่อยนึ่งก่อน แม่เลินแสนต๋อนี่แม่จะโทรนะ แม่เลินแสนต๋อ จีวิตบ่ได้เริ่มต้นตี้อายุเท่าไหร่เนี่ย แต่เริ่มต้นตี้กึ๊ดได้เมื่อไหร่ต่างหากเนี่ย กึ๊ดได้กา กึ๊ดว่าจะหื้อ กึ๊ดว่าเฮาเกิดมานี่ใจ๊จีวิตในระยะเวลา บางคนก็อายุ 50 60 70 ปี๋ ก็รีบด่วนจากไปนะ ฉะนั้นเฮาก็จุ่งเกิดมาสร้างบารมีดู สร้างบุญบารมีรวมกั๋น สร้างบุญบารมีรวมกั๋น บ่ว่าจะเฮามา เฮาจะมาในลักษณะไหนก็ต๋าม บางคนเกิดมาดี เพราะมีบุญ แต่เฮาจะไปตังหน้าก็ขอมีทุน ก็คือทุนก็คือก๋านทำบุญ เฮาจะได้ไปดี เอกอะเนาะ ศรัทธาญาติโยม วัดวาอาราม เฮาก็จะไปละ วันพระวันศีลก็ไปต๋ามวาระโอกาสเน่อ ทำบุญสุนตาน บ่ใจ้ไปวันพระวันศีล ไปวันธรรมดาก็ได้ ไปซ้าข้าวจังหัน นี่ ไปตานโก๊ะข้าวขันน้ำนะ ก็ได้บุญเน่อ ศรัทธา ไปไหว้พระเจ้า ไปขอปอนกับตุ๊ลุงเขา ตุ๊ปอเขา พระครู ตุ๊น้า ตุ๊อาว มันสร้างความปีติดู ศรัทธา ตานโก๊ะข้าวไปหื้อปอหลวงแม่หลวง ปี้ป้าน้าอาวอา ตี้เปิ้นหลับต๋าลาไปก็ดี แผ่บุญแผ่กุศลไป หรือว่าบางคนบางต้านนี่เปิ้นก็ใก้วัดเนาะ ไปสวดมนต์โตยตุ๊เจ้าพระเณรเขาตึงวันอี้ก็มีนะ บางตี้บางแห่งเนี่ย ศรัทธา ฉะนั้นก็จะไปละเลยกั๋นเน่อ สร้างบารมีไปรวมกั๋นไปนะ แถมกำตุ๊ลุงมาปะก็ป้วนในวันตี้ 30 ป้วนน่ะเน่อ พอสมควร 30 นี่ เอาละ 30 หยังหัว ก็เป๋นตั๋วจ้วยนะ ศรัทธาญาติโยม จบลงไป หื้อศรัทธาได้ฟังตังบ้านตังจอง ใหม่พ่องเก่าพ่องแห้งพ่องสดพ่องสูนอะสูนอ่านกั๋นไป บางเตื้อบางทีนี่ก็มิกตุ๊ลุงก็กึ๊ดข้างๆ นะ มิกมันไฟขึ้นพ่องขึ้นพ่อง ก็ขอสุมาอภัยกับญาติกับโยมปี้น้องศรัทธา ตี้ฟังกั๋นตังบ้านตังจองโตยเนาะ เอี้ย ศรัทธา ก๋านเข้ารายก๋านนี่สะเตือมันก็มีอุปสรรคพ่อง ก่อนตี้จะเข้ารายก๋านเนี่ย ต้องเก็บข้อมูลพ่องก้า เซาะตั๋วจ้วยพ่องก้าอี้นะ เซาะธรรมมาเตสน์พ่องก้านี่ บ่ใจ้ว่าจู่ๆ แล้วก็มาว่าไปบะบะบะนี่ บ่ใจ้ ต้องเซาะหาข้อมูลพ่อง พูกได้ออกรายก๋านแล้ว คืนนี้ต้องเซาะหาละ ต้องทำก๋านบ้านไว้ละนะ สู่สนามรบลอ มาอยู่ในรายก๋านนี่มันอยู่ในสนามรบลอ เกิดข้างๆ ตี้ไหนก็ อันนี้เฮาติ๊กไว้แล้ว อันเดียวก็อันนี้ เอาธรรมมาเตสน์หื้อศรัทธาได้ฟังกั๋นไป ฉะนั้นญาติโยมตังหลายฟังกั๋นไปแล้วนะ ก็เก็บไปกึ๊ดพินิจพิจารณาไป โอ้ เหมือนอย่างตุ๊ปอนั้นว่าแต๊ เหมือนกับตุ๊ลุงทาว่าแต๊ เหมือนกับพระครูว่าแต๊ ไอ้นะ ธรรมตี้เปิ้นว่าเนี่ยมัน โอ้ย ใค่หื้ออัน ละอ่อนมาฟังเนาะ ก็เขาบ่ฟังนี่ ละอ่อนวัยรุ่นเนี่ย เขาก็ไปโมนไปงานกับเจ้าหมู่เจ้าจุมบวม เดี๋ยวนี้มันเตอแล โธ่ เขาเมาหลิ้นโซเซเฮฮาอยู่ อย่างได้ธรรมว่า ปูน อย่างอี่ป้อหลวงอี่แม่หลวงเขาก่อนนะกะ ยามหนุ่มยามก๋ำเดี๋ยวมันเข้าวัดเข้าวา เดี๋ยวไม่เห็นทุกข์ก็ไม่เห็นธรรมอะ เฒ่ามาแล้วก็เซาะหาตางอันนี้นะ ศรัทธา เข้าวัดเข้าวาไป มันโวยนะ ศรัทธา วันพูกนี่ก็จะเป๋นวันตี้ 27 นะ 27 นี่เป๋นวันหอแล้วนะดู 28 นี่จะเป๋นวันเดือนปิงแล้วกะนะ เดือน 11 ปิงแล้วกะ 11 ปิงนี่ก็จะได้เดือนน่ะ เข้าพรรษาดู อันโวยนะ 12 ออกก็เริ่มกิ๋นเริ่มตานกั๋นน่ะ เริ่มกิ๋นเริ่มตาน เหล่าดู่ ปอจะวันตี้ 30 นี่แล้วนะ วัดเหล่าดู่นะ ตุ๊ปีกำธรเขาเนี่ย เอา 30 นี่จะตานสังแล้วนะ ก็เปิ้นก็มีกั๋นกู้วัดอะนะ บางพ่องเปิ้นก็ตานเฉพาะภายในก็มีเด้อ ศรัทธา จะได้ตานเฉพาะภายในตุ๊ ก็เปิ้นเอาเฉพาะกับวัดเปิ้นหั้นเนาะ เอี้ยนะ คือตานภายใน เฮาก็บ่ได้ไปหาเปิ้น เปิ้นก็บ่ได้มาหาเฮาอะ เอี้ยนะ ต่างคนตานกั๋นไปก่อน เวลาว่า ปี๋หน้าปี๋ใน ได้กิ๋นข้าวใหม่น้ำหวาน มีสตุ้งสตางค์สะพัดมา ก็เฮาก็แผ่กิ๋นแผ่ตานตวยกั๋นเนี่ย มันจะเป๋นอย่างอี้หลายวัดเนาะ ศรัทธาเนี่ย แต่ตานเฉพาะในวัดเฮาก็เรียกว่าตานภายในนะ ถ้าตานภายในนี่ก็ดีไปอย่าง เสียไปอย่างนึ่ง อย่างเฮามีพระเณรหนักนี่ก็เสียไปอย่างนึ่งนะ เณรเฮาบ่ได้ไปฮับตานเดี๋ยวนี้ ก็กิ๋นตานกับวัดเฮาอะ ก็เฮามาหาเปิ้นนี่ แล้วเปิ้นก็ไปมาเฮา ก็มีกาได้กิ๋นกับบ้านเฮาเลย กับวัดเฮาเลยกะนะ แต่ถ้าว่ามีพระน้อยก็ยังแควนน้อย ก๋านพระมี พระตุ๊น เณรตุ๊น เปิ้นนะ เปิ้นนั้น นิมนต์กั๋นเนาะ พระนึ่งเณรนึ่งนี่นะ ก๋านมีตุ๊เจ้าตุ๊นเดียว มีก็ตุ๊ปอทา ก็บ่เหมาหมดอะนะ สักเตื้อนี่มีสามตี๋สี่ตี๋อะ ปะโธ่ กิ๋นเหลวเนาะ สามฮอตสี่ฮอตกั๋นเนาะ มันมีเณรนี่นะ ไปก็ได้กู้อะ พระก็ได้ เณรก็ได้อะ ก็อย่างเนาะ แล้วแต่บุญญาวาสนากั๋นไป ศรัทธาญาติโยมตังหลาย ก๋านหน้ากิ๋นหน้าตานก็เถิงคราวตี้ว่า 12 มานี่ก็ต๋ามในธรรมเปตพลีก็อย่างว่านั่นเนาะ ตังโยจ่าโยมพิบาลเปิ้นจะป่อยเปรตป่อยผีดูนะ ตั้งแต่เดือนออกค่ำมาเนี่ยนะ ไปเถิงเดือนดับปู้นน่ะ เดือน 12 ปิงนี่นะ จะว่าไปกับปิงอย่างเดียวนะ 12 ออกก็เริ่มตานกั๋นแล้วนะ ศรัทธา 12 ออกมาแล้วก็เริ่มตานกั๋นไป ตูหมอนหกเปิ้นไขแล้วนะ เป๋นวันกตัญญู เดือนแห่งความกตัญญู เซาะหานะ เปิ้นว่าธรรมเปตพลีน่ะนะ อันว่าเฒ่าแก่ป้อแม่ก็เซาะหาลูกหาหลาน เปตป้อหลวงแม่หลวงก็เซาะหาลูกหาหลานนี่ก่ะ เปตโผก็เซาะหา เปตเม เออ เมมันต๋ายใช่ไหมเนี่ย เปตโผ เนาะ ก็เซาะหาภริยาเมเก่า เปตภริยาเมเก่า เซาะหา สามีกาตี้อยู่ในเมืองโคนเนี่ย ไปเซาะหาของกิ๋นของตานน่ะเนาะ ศรัทธาเนาะ เออ มันจี้ลง ฉะนั้นก็ถ้าเดือน 12 ออกมาก็ดีนะ ก็ตานไป ได้กิ๋นได้ตานกั๋นไป แล้วก็วันตี้ 13 อะเนาะ เปิ้นก็มีหลายตี้นะตี้ตานกั๋นเนาะ หื้อปี้น้องศรัทธาญาติโยมเขาก็ตี้ไหนใก้ตี้ไหนก็ไปตี้หั้นเนาะ ตานไหนก็ต๋ามเลย จะไปละวัดบ้านเกิดเฮา วัดในชุมชนเฮา นี่ อันนี้แหละคือสำคัญตี้สุดอะ ต๋ายเป๋นเหม็นเน่า นะ โค หยังต่างๆ เป๋นโต๊ะต่างม้านั่งเต็นท์ เฮาก็เอาวัดเฮาอะเนาะ นะ จะไปลืมวัดเฮา นะ จะไปลืมวัดเก่าเฮา ตี้เฮาอยู่ในชุมชน เฮาก็ไปตี้วัดเฮาหั้นก่อน ต๋ามแต่ละวัด แต่ละวัดนี่มันตึงมีหมดวัดอะ แต่ว่าตุ๊เจ้านี่ก่ะ มันใค่เขมไปหน่อย แผ่นดินตี้น้อยก็ใค่เขมไปเนาะ เอาแล้วบ่ ศรัทธาญาติโยม ตุ๊ลุงจะยอบยั้งแล้วก็แหเนาะ เพราะว่าออกก่อนเวลาสักหน่อย บ่าเดี่ยวนี้ก็ตังวัดเฮานี่ก็จะปูโต๊ะนอนกั๋นเนี่ย จะไปทำก๋านทำงาน เณรเขาเลิกโฮงเฮียนมาแล้วนี่ ได้พลังเณรเขาน่ะมันแข็งแรง ลากตั๋วนอนไปตี้หล่ายถาดปู้น ปูโต๊ะนอนกั๋นนะ วันพูกเจ๊าก็ค่อยมาปะกั๋นหื้อใหม่เนาะ ศรัทธาญาติโยม วันพูกเจ๊านี่ก็ตี 3 เถิง5 โมง วันพฤหัส ศุกร์ เสาร์เนาะ ส่งงานหื้อน้องเณร เจเจกั๋นเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุ กั๋นเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง